모양 잡기. 뚜껑 닫고 4분. 이야. 어머. 오. 오픈. 너무 잘 익었다. 우와. 애기도 왔어? 네. 안녕하세요. 와, 낙지야, 그거 낙지. 오, 엄청 크다. 미소보다 더 크다. 자, 킹크랩. 오, 이거 봐봐. 이거야, 킹크랩이다. 너무 무서워. 어머, 무서워. 이거 봐봐. 어머, 무서워. 미소다 안녕. 우와, 이거야, 이거. 물고기가 엄청 많다, 그치? 와, 맛있겠는데? 애기가 더 올라오려 그래. 올라온다. 미소 대박. 네. 킹크랩 좋은 거 있나요? 네네네. 지금 한 2가지 정도 있는데 다 돌아오긴 한데요. 네네. 잘할게요. 아, 네, 그럼 하나만 꺼내봐 주세요. 네네네. 킹크랩이다. 이리 만져볼래? 무서워. 신경 못. 네네, 괜찮습니다. 예예예. 미소 안녕. 안녕. 음. 아, 진짜 너무 맛있다. 만두 찍어서. 올라가지고 만두랑 같이 먹어야겠다. 맛있게 먹어. 국수는 매운 거라서 안 돼요. 야. 너무 맛있어. 그럼 새우를. 와, 진짜 기가 막힌다. 기가 막혀. 머리부터. 와, 이거를. 야, 이거 어떻게 떠야 되냐? 껍질 하나에 이래요. 자, 짜잔. 와. 와. 오메. 너무 맛있어.
와. 우동도 우동다리 너무 좋고요. 미소 왜? 졸려? 알았어. 먹고 엄마가 재워주겠어. 기가 막혀, 기가 막혀. 이렇게. 어떡해. 예쁘게. 너무 예쁘다, 그쵸? 익었어, 익었어. 오 마이 갓. 맞아. 진짜 예뻐. 오늘 너무 잘 됐어. 와, 너무 맛있는데? 자, 올려서. 미쳤다. 알을 좀 끄집어. 우와. 소스를 좀 부어줄게요. 이렇게. 아이고 코끼리랑 놀고 있어. 엄마 밥 해가지고 올게. 금방 올게. 옳지 옳지. 오케이 완성. 오케이. 오.
진짜 맛있다. 야, 소스. 야. 대박이다. 와. 비빔밥. 주먹밥으로 만들 시간이 없으니까 이건 비비자. 이렇게 말아서 어떡해요. 깻잎밥 얹어서